অয় রে বাবা, তুমারে কইছলাম, তুমি হামনায় আইবার। আমার দেরি অই যার কলেজর, আমি তো একলাও যাইতে পারলাম না। দেখো চাইন কয়টা বাজের। হাবাসে যার গায়ে দেখলে তারে চেনা যায়, সর্ব অঙ্গ তার পোড়া রে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। আছইন নি বালা? ওরে বাবা বালা। অখন আমি যাইগি রে বাবা, আমার তাড়া আছে। ওই, তাড়া তো থাকবো, সবরউ তাড়া আছে। মনো রাখিও চাচা, আতর আলিয়ে কিন্তু আতর বেচে। আতর লাগাও গিয়া অইন্য বায়, ইনো আতর লাগানির জাগা নায়, আমরার তো সময় কমি যার। বা, বা, বা। সুন্দর সুন্দর মাত তো বালাউ আর। সময় মনো অয় চাচা বালাউ যার। অয়, আমরার সময় তো বালাউ যার, অতার লাগি দেখলাম তুমার হক্কলতা ভাঙ্গি যার। না, না, ভাঙ্গের উঙ্গের না। আমি উরুখাল থাকি অলা। আচ্ছা, যাই হোক, ইয়ো, চাচা, তাই অখন পড়ের কিতা? কলেজো, কলেজো পড়ে। কলেজো? অউ বয়সো, অউ উরুখালো, গাউ তো পর করি লইবো। তে তো বেশি দিন বাকি নাই, পাস করি লইবা, না কিতা কও? বালা, আমরার গাউর সুনাম অইবো। গাউর সুনাম মানে আমারও সুনাম, না কিতা কও? চাচা, কাম আছে। যাই গিয়া, আসসালামু আলাইকুম। বালা থাকো। মাই গো, রাস্তাঘাটে বেশি মাতা বালা না, মাইনষে বাদ কইবো। আমি কইবা বেশি মাতলাম, ই বেটায় গি বেশি করিলা। দেখো নি খালি আন্তাজি কিতা করে। কিতা রে বো ইমাম সাব, দোকান টোকান কেমন চলে? যেলা চালাইরা অলা চলে। আতর আলী ভাই, গতবারকুর টেকা কিন্তু ইবার দিয়া যাইও রে বা। ছি, ছি, ছি। হে, কত টেকা পাইতে আমার গেছে? কত টেকা? কত টেকা মানে? কথায় তো বুঝা যার তুমার গেছে আমি 1 টেকাও পাই না। সবতায় মিলাইয়া 2120 টেকা। হে? 2120 টেকা? বুঝলাম না রে ইমামউদ্দিন, নমাজ পড়তে পড়তে তো কপালো দাগ ফালাই দিছস। বেইমানি মাত ছাড়ছস না। হিদিন নু দেখিয়া গেলাম 1620 টেকা, অখন 2120 টেকা কিলা অই যায়? এরে, টেকা কিতা চক্রবৃদ্ধি হারে বাড়ে না কিতা? তুমরারে বাকি দেওয়াটাও রে বাবুল। বাকি টেকা খুঁজলাম বলে তুমি আমার বায় পিক আপ লইরায় উল্টা। পিক আপ নায় মি, লইলাম অনে তো ট্রাকর লাখান। কিন্তু অউ সামান্য টেকার লাগি, মানে 2120 টেকার লাগি আমার লগে বন্ধুত্ব সম্পর্ক, মানে 1620 টেকার লাগি আমার লগে বন্ধুত্ব সম্পর্ক নষ্ট করিলে রে। আরবার গেলায় গি রে বা 1620-ও, 2120-ও আও না কেনে? অউ একটা কারণে, অউ একটা কারণে আমি গাঁও দেশো আইতাম চাই না। আতে টানি আনে, আতে। বড় খারাপ রে বো মানুষ। শেষ পর্যন্ত তুমিও আমার লগে ধুকাবাজি করিলায়। আচ্ছা, যাও, 2120-ও। আমি ধুকাবাজি করলাম কই বা? যেখান হাছা অখান কইলাম, আর গাঁওর সবর লগে আমারে মিলাইও না। ও বাবা রে, নিজেরে তো মনে অর made in Japan মানরায়। নাম্বার ওয়ান, এক পিস। আচ্ছা, যা। কেউরির লগে তুলনা করলাম না। ফুরুতও খারাপ, তুমি বালা বালা। কাম টাম দিয়া লাভ নাই, আমার টেকাগুন দিয়া যাইও গি। ও বাবা রে, ও বাবা রে, সেত বানাই উঠলাই। আচ্ছা যাও, 2120 টেকা রে এমড়া ভাই, 2120 টেকা কুনু ব্যাপার নায়, দিলাইমু, টেকা দিলাইমু। অখন আমার একটা কথা, ওই যে কমরুদ্দিনর ফুড়ি ছোটগু আর কি, আয়না আছে না, ওগুর মোবাইল নম্বরটা আমারে ম্যানেজ করি দেওয়া লাগবো। মোবাইল নম্বর মানে আমার গেছে, আমার টেকাগুন দিলাও। টেকা দিমু, টেকার লাগি আতর আলী কিতা টেকা দিমু? টেকা আছে, টেকা দিমু তো। টেকা দিলাও। হে? টেকা দিলাও। আও, নম্বর, নম্বর আইবো। না, না, নম্বর দিলাওয়া লাগবো তো। আসি বলে গেল বন্ধু, আহিল না। কিতা? ছিস, জীবনে আমি অত মানুষ দেখছি, তুমার লাখান বেহায়া মানুষ আমি জীবনেও দেখছি না। ওই, ইখান অবশ্য ঠিক কথা কইছো, কারণ প্রেমর শুরুতেউ যুদি বেহায়া না অওয়া যায়, তে সঠিকভাবে প্রেম করা যায় না। প্রেম আর তুমার লগে, একবারটা চিন্তা করিয়া দেখছো নি? তুমার বয়সে আর আমার বয়সে কিতা যায় নি? হুনো চাই, যাইতো না কেনে? যায় তো, যাওয়াইলেউ যায়। যাওয়ার লাখান মন থাকা লাগবো, মন থাকি আগ্রহ থাকা লাগবো, তারপরে না প্রেমর সম্পর্ক। হ্যাঁ, আমার কথা তুমি মনোযোগ দিয়া হুনা লাগবো। আমি কিতা কই অখান হুনো। তুমার কত বড় সাহস, আমার কইলজাত আত দিলাইছো। কিতা? এ গুনার গুনা, মাখালর মাখাল ধরলে না? পয়সা। কিতা, কিতা? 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 দূর, কিতা কর, আগে দৌড়। আইছইন না নি? আম্মা তো আইতা নায়, তুই তো জানোস, অখান আবার জিকার করা লাগে নি? বাবা, আইতা না খান তো আমি জানি, জিকাইলাম কেনে, পাত্তরর মন তো গলতো তো পারে। না গলাও বালা। বউ দি কিতা অইতো, আমার ফুরি অইলেউ অইছে। আইও গো মাই। আম্মা না আওয়ার কারণ তো তুমি, আর তুমার লাগি তো আইজ ই অবস্থা। খালি গো মাই আমারে দুষিস না, তোর মারও দুষ আছে। আমি কিতা করছি? এমন কিতা করছি? সংসারো খরচ বাঁচাইবার লাগি একটু কিপটামি করছি। কিপটামি করাটা কিতা আমার লাগি ক্ষতিকর নি? সংসারর লাগি ক্ষতিকর নি? তুমরার লাগি তো কররাম ইতা। ওই চাচা, অউ কিপটামির কারণে আমারেও খাইলিছো। ও আব্বা, আয়নারে দেখি না, আয়না কই? ছুটু আফা কলেজো। আচ্ছা গো মাই, এখান কথা কই। তোর মায় আমার কথা মাতি উঠে নি, বাড়িত আইবো নি? ইতা আমি জানি না, তুমরার মজাল তুমরা শেষ করো, ইতা আমি জানি না রে বাবা। বড় যন্ত্রণার মাঝে পড়ছি। চাচা তো জ্বালাত আছইন, তান জ্বালার লগে আমি জ্বলিয়া মররাম। কত বড় সাহস! আমরা বন্ধু, বন্ধুর মাঝে মাইর লাগাস। এই, আমি কিতা মাইর লাগাইলাম? আমার কিতা দোষ রে? কিতা করলে না অখান ক? তুই আমার কইলজাত আত দিছস। আমার কইলজাত আত দিছস। এই বেটা, তোরে তো আমি লাগালে পাইলাম না বেটা, তোরে আমার কইলজাত আত দিলাম কিলা? ই কইলজা, হি কইলজা না রে, তোরে কিলা বুঝাইতাম আমি ক। বন্ধু, বন্ধু, তোরে ভাই। মার, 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 এ না, এই, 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 জুতা দি মার, এই, জুতা আনতে পারতে না, এই। খবরদার কইলাম, খবরদার। এই, জুতা আনতে পারতে না। খবরদার। বন্ধু, মারলে। এই, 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 ও গুনার গুনা, ইগুদি মারলে জুতা আনতে পারবে নি বে? বন্ধু, ছাড়ো। তুই খালি মারিলি তা। ছাড়ো, বন্ধু। গুনার গুনা রে। না, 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 আর মারিও না রে বা। এই এমনে জুকর ডরে আন্টিও খাবে। তুই অনু থাক, তোরে জুকে খাইবো, ফুকে খাইবো। অনু মর। আরে রে বা, আমি যদি অনু মরি রে বা, উপরে উঠাইয়া ধরো, জাগান দিও রে বা। বুঝছি রে বা, তুমরা কুন জাগাত ধরা? বুঝছত নি, এই, বুঝছত নি এবলা? আর যদি আমার আয়নার মুখা চাইবে, তোর চোখ গুললে আমি, ওলা, গুল্লি খেলাইমু, গুল্লি, গুল্লি। এই, আয়, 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 আয়। ভাইসাব, গা। এ, না, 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 বুঝছি, বুঝছি, তুই গাড়ার কথা কইবি। আর গাড়িস না, মরি যিবো, মরি যিবো, আয়, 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 মরি যিবো, এ, মরি যিবো, আয়, দূর হ। মরি যিবো, মরি যিবো, এ, মরি। দেখি, চেষ্টা করি দেখি উঠা যায়। আমি এর প্রতিশোধ নিমু না, নিমু না। ও মাই গড। ওই ইমাম ভাই, আমারে একটা ডাব সাবন আর নিম ফেস ওয়াশ দেও। আগর 680 কই? কদিন বাদে আও, বাদে আবার ঔষধ অই যাও। ও ইমাম ভাই, ওলা কইতায় আছলায় নি রে বা ভাই, বড় কষ্ট পাইলাম তুমার কথা কান্তায়। ওই যে, আর লজত লাগানি লাগতো নায়। আগর টেকা যেগুন পাই অগুন দিও, নায় আমি চাচার গেছে বিচার দিমু। ও ইমাম ভাই, তুমি আব্বার গেছে বিচার দিও না রে বা ভাই, তুমার টেকা আমি দিলাইমু, আর আমি অখন যেতা কইছি ওতা দিলাও রে বা ভাই আমারে। যেতা কইছি ইতা আমার গেছে নাই। ও ইমাম ভাই, ও একটা কথা অইলো নি, অত বড় দোকান লইয়া বইছো, মাত্র দুইটা জিনিস চাইলাম, অখন কইরায় নাই। নাই তে নাই কইমু না নি? আছে খালি খাতা, খাতার মাঝে বাকি লেখতে লেখতে আমার খাতাও শেষ। বাকি নিতাম না, নগদ নিতাম। তুমার যে পয়সা। লাগি সকালে দোকান খুলবার আগে আইও বাকি নিতায় তুমি। আমারে কছ আমার খাইছলত খারাপ, তোর খাইছলত যে বালা। জামাই এগু খাইয়া শান্তি অইছত না। দোকান খুলতে না খুলতে আইছত বাকি নেওয়াত। ছাড়া যাইতো নায়। আতর আলীর গ্রুপে টের পাইবা রে ফুয়ায়। হ্যাঁ? আতর আলীরে পানিত লামাও। টের পাইবায়। এর প্রতিশোধ আমি কড়ায় গন্ডায় উসুল করমু না নি? হ্যাঁ? আমি আতর লাগাইয়া মাইনষরে কাম দেই। আমারে কাম লইলিতা। অত সহজ, হ্যাঁ? কড়ায় গন্ডায় আমি হিসাব লইলিমু না নি মনে করছো? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমার লগে তো আমার মাত আছে। আমার মাতার সময় নাই, আমার মাথা নষ্ট। হরগি যা কইলাম, নাইলে জীবন করিলিমু নষ্ট। ছি, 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 ছি। আতর আলী ভাই, তুমার মাত হুনিয়া তো আমি অতিষ্ঠ। হায় রে হায়, ও জুসনা গো, তুই যে অখন আমারে জ্বালা দিরে, ই জ্বালায় নু অখন আমি অতিষ্ঠ। আচ্ছা, তে আও, আমার কান্দাত আও। দূর যা, হরগি যা, পানিত পড়ি মরগি যা। এখন গেলে কিতা অইবো? তুমারে আমার 2 নম্বর জামাই বানাইয়া লগ ছাড়মু, বুঝছো নি কিতা কইছি? যাও। এই, তুমরা দুইও নবঢঙ্গে যে হালত লাগাইছো, আমি কিতা গাঁওত আটতাম না নি? বাজি, হে কিতা কইছে? আমার দেখো, আমি কিতা কই দেখবা। উঙ্গা গুনার গুনা। এই, তুই কিতা দেখতে রে? আর বাবাজি, হে কিতা কইছে? কও চাইন আমারে। হে আর কইতো, আত্তর আলী কইলো, গাঁওত তুমরা দুইওগে খালি বেজাল করো আর লাগালাগি করো বুলে। বাজির ঘরো বাজি, তুমারে কে কইছে? আত্তর আলীয়ে, হেও তো একটা বেজাল। হে 2 দিন বাদে আয়, আবার বেজাল লাগাইয়া যায়। ও, ওই, ওই, আত্তর আলী আয়, আর বেজাল লাগায়। খালি আত্তর আলীরে দুষিও না রে বাবা অকল। আমি জানি তুমি জানো কি জাতর বেজালি। বাজি রে বা, খুব মাইন্ড করলাম। আমরা বেজাল অইতাম কেনে? আমরা তুমার ফুয়া নায় নি বা? হে, আইসান রে। হ্যাঁ? আমি যাইতাম না বা। দেখো, দুইওগুর বালার লাগি কইলাম, দুইওগুর মতিগতি কুনটা বুঝা যায় না। আরো শালি, দুইও বেম্বলরে দেখা মাত্র পুরা অ্যাকশনো যাইবা, গিয়া আঞ্জা করি ধরি লইবা। কারে ফালাইছে পানি? আতর আলীরে। আতর আলীয়ে যে আতার লাগাই লাগাইয়া কাম লইবো, ইখান তো টের পাইবো। ও বা আতর আলী ভাই, আমারে ইতা কওয়া লাগবো না। ইতা দুইওগুয়ে আমারে এমনেউ দেখলে ডরাইয়া প্যান্টো মুতি দে। জানি তো, জানি দেখিয়া হারা গাঁওয়ে লেমটন জ্বালাইয়া তুমরারে তুকাইয়া বার করছে। তারে অতটা বিশ্বাস করিও না, তা থাকি আমি স্ট্রং আছি। অইছে, অগুডুল আর হগুডুল বাজাইও না। আইলেউ দেখমুনে কে কতখান স্ট্রং আছে। আরে তাহলে পজিশনো যাও, কিন্তু পজিশনো আইছে। যাও তো, কারে কিলার উন্দানি লাগে, ইখান আমি দেখমু। ও ভাই, এ দুইও নবঢং, কই যাও তোরা? বন্ধু, নবঢং কইছে। এ? নবঢং। এই, তুই কারে কিতা কস? কিতা কইতাম? গাঁওর হকলে যেখান তোরা দুগুরে কয়, অখান কইছি। ওই, তোরে কিতা আমি ডরাই নি? আতর আলী ভাই, আতর আলী ভাই। এই, প্রতিশোধ কাহাকে বলে দেখিলিবা, সাঙ্গ লইলাও না, লইলাও দুইওটারে। ফুরিন্তে আমারে না জানাইয়া সিধা সিধারে বাজারে পাঠাইছে, কুন ঘটনা নি ঘটায়? কেমনে যে গেছে? কিতা রে? আইলে কান্দি কান্দি, আমার দিকে দেখি বন্ধ করি দিলে। আর গেলে বাজার আনতে, বেগো বাজার কই? চাচা রে ও, আমি তো আইজ এক কামর লাখান কাম করিলছি, বাজার আছে ঘরো, টেকা ফিরত লইয়া আইছি। ও, ওই লেগে তুই অরিজিনাল ফুরুত, বুঝছস নি? বাজার যখন ঘরো আছে, তে বাজার আইনা নষ্ট করি লাভ কিতা? টেকা কই দিলা? টেকা কই? টেকা দে। টেকা দে। চাচা রে ও, টেকা তো রাস্তাত ফালাই দিছি। হ্যাঁ? 500 টেকা আমার ফুরিয়ে কইতে দিছে তোরে। তুই রাস্তাত ফালাইছস, অত টেকা। এ, দেখলায় নি? 500 টেকা। আমার ফুরিন্তরে আমি হউ সময় কইছি, তুমরা ই সিধারে ফাটাইও না কুনুখানো। হ্যাঁ? 500 টেকা আমার, 500 টেকা। এই, কানো ধর, কানো ধর, কানো ধর। অখন কিলা লাগে? আমালে পানিত ফালাইয়া যে কি মজা করছিলা, বাড়ি আইয়া আড্ডি ভাঙ্গিলি। খালি উঠি যাই রে, তোর কোমর কিলা ভাঙ্গি রে। এই, এই নবডং অকল, ভাঙ্গা তো পরর কথা, দুইও নবডং হারা রাইত পানিত থাকবা। চামচা অকল রে, খালি উঠি যাই, তুমরারে দেখবায়। পিটিলিমু, পিটিলিমু, দেখবায়। আমারে মারছ নি? কিতা করবায়? আমারে এমরা করবায়। অনো সারা রাইত পচিয়াও মরবায়। মরবায়? এ তুতলা তুতলা, সিধা সিধা, গুনার গুনা। ও অখন কিতা করতাম, আমার কই না। এই, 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 কান ছাড়লে কেনে? কান ছাড়লে কেনে? কানো ধর, কানো ধর, কানো ধর, দিয়া দি কানো ধর, কানো ধর, কানো ধর। এ গুনার গুনা, আমরা মরি মরি বে জুতাখান বাঁচা, জুতা যারগি বাঁচিয়া। হেই, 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 কিতা করো? হেই, কিতা করো? এই, কানো ধর, কানো ধর, কানো ধর, কানো ধর। এই, কানো ধর। এই, আরশ আলী, হ্যাঁ। দুইওগুনো থাকবা। পানির থাকি যেন কুনু মতে না উঠতা পারইন, জুকে মুকে খাইয়া ইতারে শেষ করি দিতা। টের পাইতায় আতর আলী কি জিনিস, হ্যাঁ? আমার লগে বাচ্চা বাচ্চা। এ আরশ আলী, এই, তোরারে কত টেকা দিছে ক রে ভাই, আমি ইচ্ছে বলে দিমু। আমরারে তুলিলা রে বা ভাই, তুলিলা রে বা। এ ভাই, দিমু। কুনু মিনতি কাম অইতো নায়। আরশ আলী এক জবান, এখানো জবান দিলাইছইন, জবান আর পাল্টিতো নায়। কিতা রে, কস না কেনে? ওই, দুইওগু অনো মরউক্কা, অনো মরউক্কা। কত টেকা দিছে? 5000। তোরে আমি 10,000 দিমু, তুই তুল আমরারে। বন্ধু, ও তুই দে না। দূর, দূর, টেকা পাইমু নে। তুল রে বা ভাই। তবে টেকাগুন গনি গনি হিসাব মতে দিলাইতে অইবো। আও। দিমু, দিমু। আও। আতর আলী রে। ওই, টেকাগুন সেফ দি গনি গনি পুরা পাইলাই। তোরে পাইলাই রে আতর আলী। তোরে পাইলাই। তোর লাগি আমার ওরকম চিন্তা, চিন্তা। এই, এই, এই। আমরা অনো উবা আছি, তুমরা গিয়া টেকা লইয়া আও, যাও। ওই, ওই, আমিও কইতাম আছলাম, বাড়িত গেলে আম্মায় টেকা নাও দিতা পারইন, তুরা অনো উবাও, আমি লইয়া আই। দেখিস রে, খালি দুই নম্বরি করিস না, নাইলে তো বুঝরে কিতা করমু। উবা, কিতা টেকা? উবা মাখালর মাখাল, তারা টেকা পায় জানোস না নি? আরশ আলী রে, ইতারে সুবিধা মনো অর না, মনো কয় টেকা দিতো নায়। দূর বেটা, বন্ধ কর। তোরা টেকা 10,000 মারিয়া কিতা আমি বড়লোক অইযিমু নি? আচ্ছা রে বা, অত মাত মাতিও না। গিয়া জলদি লইয়া আও, জলদি লইয়া আও টেকা। যাও। যাও, সকাল যাও। আমরা উবা আছি অনো। থাকো, থাকো, আইরাম। কিতা মনে কর? অপেক্ষা কর বেটা, তারা আইবো করি বুঝিয়ার না। মাইজি গো। এ, কিতা বেটা? এ, কিতা বেটা, তুমরার ই অবস্থা কেনে রে পুত? ভিজা কেনে বে? না গো, ও সুরাবর গরু পানিত পড়ি গেছিল। ও আমরা দুইও তুলিয়া দিছি গো। ও বা, ভাই নায়, আমরা বন্ধু। আর গরু কিতা? দূর হ, মাখাল করে মাখাল। গরু। না গো আম্মা, আমার মনো অর না গরু। ইতা তারা আন্তাজি মাতরা, বা ইতারা মনো অয় লগে মাইর করি আইছে। হেই, কে গো মাইর করতো আমার লগে? হে, কে আছে আমার লগে মাইর করতো? কিওর মাইর? আমি মাইর করছি না। ও, আও রে পুত, ঘরো আও। ওই তো আমার হরমুজে কিলা শীতে কাঁপের। মাই গো মাই, তুমার হরমুজরে তুমি ফুয়া কইরায়, ও শীতো উগরে, গুনো উগরে, মাখালো উগরে, আর আমি তুমার কেউ নায়। থাক, থাক, শীত, শীত, আমি যাই, কি করি? থাক। ও বাইরে পুত, মা, কিন্তু আমার ফুয়া কিলা শীতে কাঁপের বাইরে পুত। কিতা রে? আইবো নি? আমার তো মনো অর না। হে? ইবাদি হাইঞ্জু অই যার। কিতা করতে? আরো একটু অপেক্ষা করতে নি না বাইরে যাইতে গি? বাড়িত গেলে কাম অইতো নায়, কারণ ইতারে ডাকলে ইতা বার অইতো নায়। আর হুন, ইতার মা বাপেও টেকা দিতো নায়। গাঁওত তো পাইমু, পাইলে হিসাব মতো লইমু নে বুঝাইয়া। ও আটো, অইবো। কিতা বে, ঘরো কইলে না, ইনো বারা লইয়া আইলে কেনে টাইন্না? ও আফা, তুমি আমারে এখান কথা কওছেন, দুলাভাইর লগে তুমার কিতা বেজাল অইছে? তুমি হিনতা কিয়া আইলায়? তুই ইতা বুঝতে নায় গো বইন, বেটার খাইছলত বালা নায়। আর তুই ছোট মানুষ, তুই ইতা হুইন্না কিতা করতে? ও হুনো চাইন, দুলাভাইর বুলে খাইছলত বালা নায়, তাইন কত বালা, আর আমার লাগি তো কততা আনইন। কততা আনলে কিতা মানুষ বালা অই যায় নি? ইতা তো বারা তাইনর মায়া দেখাইন, ভিতরে ভিতরে তানর আসল শয়তানি। ও আফা, তুমারে এখান কথা কই হুনো, তুমরার তো এখনো ছাড়াছাড়ি অইছে না, তুমি আবার যাওগি দুলাভাইর বাড়ি। ই বেটার লগে সংসার করার আর ইচ্ছা নাই গো বইন আমার। দরকার লাগে আমি নয়া করি সংসার করমু। নয়া করি করতায় মানে? তুমি কিতা আরোখান বিয়া বইতায় নি? হুন না, তুই ইতা আব্বার লগে মাতিস না। মনে মনে আমি আরোখান বিয়া বইতাম। ইয়া আল্লাহ। ও আফা, ই কিতা কও তুমি? তুমি যুদি আরোখান বিয়া বও, দুলাভাইর কিতা অইবো? ও আফা, দুলাভাই বালা আছইন গো। তাইনর ঘরো যাও। তুই অত চিন্তা করে কিতা লাগি? আমি ইনো বালা কথা কইলাম, ইনো কিতা মন্দ কুন্তা কইলাম নি? আর ইখানো চিন্তা করার কিতা আছে? চিন্তা করার আছে না নি? তুই দেখি বড় আমারে লইয়া চিন্তা করস, তুই তোরে লইয়া চিন্তা কর, আমারে লইয়া চিন্তা করা লাগতো নায়। এই, তুমরা দুইওটায় বারে কিতা করো, হে? তুমরারে ঘরো তুকাইয়া পাইলাম না। ও আব্বা, ঘরো বইতে বইতে ভালা লাগের না, অউ দুইজন আইছলাম বাইরে। আর অখন কথা হুনো, আমরার সাবান শেষ, সাবান আনিয়া দিও। সাবান? অনো দেখিলাম সাবান। ইগু তো কাপড় ধোয়ার সাবান, গোসলর সাবান লাগবো। হায় রে হায়, কাপড় ধোয়ার সাবান, গোসলর সাবান, ডেগ ধোয়ার সাবান, আর কততা সাবান বারইবো। ও আব্বা, যেখান লাগবো ইখান কইতো না নি? সাবুন শেষ অই গেছে, সাবুনর কথা কইছি, তুমি রাগ কররায় কিতার লাগি? এর লাগি তো তুমারে আম্মায় ফালাইয়া গেছইন। আচ্ছা যাও, আমি আনাইরাম সাবান। আচ্ছা। আচ্ছা, যাইরাম। হকলতা তো তারা আমার সায়রা বানুরে কিতার লাগি যে টানিয়া আনে, আমি অনো আইয়া হালু তো দুর্বল অই যাই। এই ফুরুত, ফুরুত! ভাইজান, আমার নেও। ভাইসাব, উবাই রইলা কেনে? হামলা করো, হামলা করো। কিতা বন্ধু? ইলা চাও কেনে? ইলা চাই কেনে বুঝোস না নি? অউ দেখ। কিতা অইছে? হামলা করো। উঙ্গা সিধার সিধা, উঙ্গা গুনার গুনা। তালা মারা মে, তালা মারা মাঝে হামলা করমু কিলা? হে ভাগি গেছে। ভাগি গেছে? তে হামলা করমু কিলা? আমারে যে পানিত ফালাইছে। এবো খাও যা। এবো খাও যা। তুমারে একলা ফালাইছে না মে, আমারেও ফালাইছে। আমার শরীলেও খাউজার, তুমার একলা খাউজার না। বন্ধু, তালা ভাঙ্গিলাও। ভিতরে আছে, ভিতরে। উঙ্গা গুনার গুনার গাহালর মাখালডি, যারে তোরে লগে আইনা ভুল করছি। এই, তালা মারা দেখলে না নি বারাম খায়, হে ভিতরে থাকবো কিলা? হে গেছে গি বেবাগ্যা মে। আছে, আছে। তালা ভাঙ্গো। তোরে লগে রাখা আমার গুনা। ও ভাইসাব, আইলে তারে মাতায়, আমারে মারো। তুমারে মারি কেনে মে বুঝো না নি? তুমারে মারতে আমার হাতা লাগের। উঙ্গা গুনার গুনা। ও বন্ধু, প্রতিশোধ লইতায় না নি? প্রতিশোধ? ও, ও, আই প্রতিশোধ লইতাম। আয়, আয়। আয়, গুনার গুনা, তোরে আমার লগে রাখাটা ভুল। আয়, লগে রাখাটা আমার গুনা। তোরে লাগবে। জানে কর রে, কিতা করতাম। ও বন্ধু। ও নরে বাবা, তুমার টেকা। ও বা ইমামউদ্দিন, তুমারে এখান কথা কই। আমার দোনো নবটং যদি যায়, আর বাকি উকি দিও না রে বাবা। আর পাঁচ ওয়াক্ত নমাজ পড়ো। ইতা ধান্দা মান্দা ছাড়ো বেটা। ও বা চাচা, দোকান থাকি বার করিয়া আইনা ই মিছা অপবাদটা আমারে দেওয়া ঠিক অইছে না রে বা। মিছা নায় রে বা, মিছা নায়। আস্তা গাঁওর মানষে তুমার খাইছলত জানো। না রে বা চাচা, হকলে কইলা করি তুমিও কইতায় না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বা চাচা, তুমার দুইও নবটং কই? কেনে বেটাইন, কুনু দরকার নি? দরকার আছে বা, তুমারে কইলে সমাধান অইতো নায়, কইতাম নি? আমি তারার বাপ বেটা, আমি সমাধান না দিলে তুই দিলাইবে নি? কিতা রে, তুই তানরে কইতে নি? না, না, তানরে কইলে অইবো কিলা? ও বা, তুমার ফুয়ারে পাইলে কইও আমরার লগে দেখা করতো। আচ্ছা রে বাবা, কইমুনে, তুই যে প্রেসিডেন্ট অইছত, কইমুনে প্রেসিডেন্টর লগে দেখা করতো। ও বা, কুচা মারি মাতো কেনে? কইছি দেখা করার লাগি, কইও দেখা করতা। আচ্ছা রে বাবা, অকল কইমুনে। ও বেটা, তুমারে কইয়া যাই রে বাবা, আর বাকি উকি দিও না আমার ইতারে। এই মাবুদ, তুই দুইগরে দেখলি নি? না বে, দেখছি না, কুনু জরুরি দরকার নি? আছে, আছে, দুইগর লগে দরকার আছে। তুই যদি লাগাল পাস, কইস আমার লগে দেখা করতো। আচ্ছা, পাইলে কইমুনে। আর আমার ই 600 পাইতাম নায়, গাঙ্গো ছাড়ি দিছি। এই ইমামউদ্দিন, হকলর লগে ধান্দাবাজি করলে আমার লগে করিস না। 300 টেকা পাইতে 600 অইলো কিলা, হে? লেখিয়া রাখিস, দিমুনে, এ আট মনোহর আলী। তুমি তো ডেইলি একবার দিরায় বা ডেইলি একবার আমি খাতা তনে কাটরাম। যাই হোক, দুইও নবটঙ্গর টেকা তো পাইলাম। যাই গিয়ে তো না। এই, ও বা। না বে, বুঝতে না, বুঝতে না, সমস্যা আছে, সমস্যা আছে। না, না, না। এই, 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 যাই কি? কেনে? আজকে দেখি কিতার লাগি? আজকে ইতা মাততায় না নি? না, যাইরাম না। আমরা ইনো আমার বউনির লাগি বইছি। ও বন্ধু, আগে নু এক কথা কইছি। না। কিতা কইলায়? আমারে নেওয়াত আইছো, আমারে তো কুনুদিন নেওয়াত আইলায় না। আর মনো করো নি আমি কিচ্ছু বুঝি না? আমি সবতা বুঝি। ধুর, তুই কিতা বুঝতে? আইও, আইও। তুমিতাইন আমারে নেওয়া লাগতো নায়, আমি একলা যাইতাম চিনি। তুমিতাইন যে কামে আইছো, অউ কাম করো। ও ভাইসাব, আমরা অউ কাম করি। তুই যা গি, তুই যা। ফের গুনা, গুনা, এই গুনা, গুনা, গুনা। বেশি মাত। মারো। আজকে কুনু মাত নাই নি? না, আজকে কুনু মাত নাই। যাও গি। আয়। গুনার গুনা, বেশি মাতস নি, এ গুনা গুনা। আরে বাড়ি, মাতলাই না কেনে? আর বেশি মাতিস না। ও চাচা, ও যে জুতা লইয়া আটরায়, গাঁওর মানষে দেখলে কিতা কইবো? মানষে কিতা কইতো? মানষর কাহিনী আমি, হ্যাঁ? মানষর কাহিনী বে। আমি আমার জুতা রক্ষার লাগি অউ ফেকর মাঝে আমি জুতা লইয়া আটতাম কিলা? হ্যাঁ, জুতা আমার নষ্ট অইবো না নি ফেকর মাঝে? হ্যাঁ, বেশি মাতস। চাচা রে বা, ধন সম্পদ কুন্তাউ থাকতো নায়, বুঝছো নি? সম্মানটা খুয়াইবা। থাকলে থাকউক, তোর অত মাথা ব্যথা কিতা? হ্যাঁ? তোর মাথা ব্যথা কিতা বে? কিতা রে ফুরুত, তোর দেখি ফেন তুলা, আর কমরুদ্দিন তোরও দেখি ফেন তুলা, জুতা আতো, রাস্তাত কেমন পানি অইছে? পানি নায় মে বেক্কল, পানি নায়, অউ সামনে ফেক আছিল, জুতাখান নষ্ট অইযিবো ফেকে, এর লাগি আতো লইলিছি। জুতা নষ্ট অইযিবো? খুব ভালা করছো। কতদিন পিনছো? মাত্র 8 মাস গেছে, আরো যুদি 2-1 বছর না যায়, তে উসুল অইবো নি। ও, কম অইগেছে। তে ফিন্দো, আরো ফিন্দো। ফুরুতর ফেন্ট ইগু নয়া দেখি, কুনদিন লইয়া দিলায়? তাইন লইয়া ইতা কিতা বা, আমি লইছি। বেশি মাতস না। ও, আর অনো কথা, তোর বউ ইগুরে আনতে উঠতে না। আনতাম কিলা? ই দুঃখান তুললে তো আমার আরো কষ্ট বাড়ি যায়। তাইর সাফ সাফ কথা অইলো, আইতো নায়। আমার ফুরিন্তরে পাঠাইলাম, আমিও গেলাম, কত খবরও পাঠাইলাম, এক কথা, আমার লগে আর সংসার করতো নায়। আইবো কিলা? অউ যে, অউ তার লাগিউ আয় না। ওরে বা, তুমিও দেখি আমার তাইর লাখান মাতিলিলায়। আচ্ছা, তে যাও, সামনে পানি আছে, ফেন্ট আর একটু তুলিয়া যাইও। তুইও তুলিস রে। তোমার জন্য কেন? হ্যাঁ, আমি তুলিয়া যাই না খুলিয়া যাই, তোমার কিতা অইছে? হেই, হকলখানো খালি মুখ মেলাই যাছ না, বুঝতে পারতে না নি? আমি কিতা মেলাইলাম? ও মে, টিভিত খবর বাংলায়ও কয়, ইংলিশেও কয়, বুঝিয়া মাতা লাগে। ওই যে বুঝিয়া মাতমু নে, আটো। বুঝদারি মাত না, আটো। বন্ধু, ভাইসাব, ও নো, তুমি অত সময় ধরি খাইরায় না, ও খাও, খাও, খাও। গুনার গুনা, তোর মুখুরাট আমি খাইতাম নি? হে গুনার গুনা। ওটা খাও, ওটা খাও, ওটা খাও, নাও, খাও। হেই, হেই। ও চাচা, তোমারে আল্লার দোয়াই দেই রে, ও চাচা, মাইনষে দেখলে তোমারে বাদ কইবো, জুতা আন্দা পিন্দিলে আমিও বেল না পাইলাই। বেশি মাতিস না, বেশি মাতিস না, বুঝছস নি? আট। কিতা বা তরমুজ ভাই, তুমি তরমুজ তো এইটা খানি কুনদিন নিকলায়? হেই, তুই আমার ভাইরে কিতা মনো করস? আমার ভাইয়ে খালি কিতা তরমুজ খাইতো নি? আর কুনতা খাইতো না নি? দূর সিধা সিধা, দূর সিধা সিধা। এবারে শুনা মিয়া, ইগু তো সিধা এমনেও। আর তুই যেলা মাররে, তারে তো খাল বানাইলিবে। ও বা, সিধা কারে কও? সিধা অইলায় তুমি, জুতা তো, ফেন অলা তুলা, কিতা অইছে? ও নবডঙ্গর নবডঙ্গ অকল, আমার চাচারে সিধা কইরায় নি? সামনে পানি গেছে, এর লাগি জুতা আটো, ফেন বলিয়া আইছি। তুমি তানো যাইবায়? হ্যাঁ? ও বন্ধু, বাড়িত যাই ভাইসাব, যাইতাম না। দূর সিধা সিধা। কার কথা হুনছস? আরে বেটা, ই বেটা অইলে কিপটা, জুতা আতো লইছে, জুতা খই যিবো করি। তার কথা যখন বিশ্বাস করে না, সামনে যাও তো টের পাইবে। ডেং ডেঙাইয়া দুইজন কই থাকি আইরে। অত সহজ প্রশ্ন করলায় নি? দেখরা না নি ললিপপ আতো, দোকান থাকি আইয়ার। কঠিন কিচ্ছু কও আমরারে। ও আচ্ছা, সহজ প্রশ্ন অইগেছে। কঠিন প্রশ্ন করতাম। আমি কঠিন করা লাগতো নায়। যাও, সামনে যাও। পানি আছে, পানিয়ে তোমার জন্য কঠিন প্রশ্ন করবো নে। আরে, আট। যাও, আমার চাচার কথা মনো করছো না। পানিয়ে তোমার তানরে জিকাইবো নে, কেনে ইবা আইলায়। ও বন্ধু, আরো যাই গি, যদি পানি থাকে। দূর গুনার গুনা, হ্যাঁ? কার কথা হুনছস? যে বেটা কিপটা জানোস না নি? গুনার গুনা, কুন্তা বুঝে না। কিতা বেটা? অত সময় থাকি উবাই রইছি। আতর আলী আওয়ার নামগন্ধ নাই। উবাইতে উবাইতে পাও বেদনা অইগেছে। ও, আমারও। ওই দেখা তোরা রে। ও ভাই, দিলাই। আও কর। কিতা বা তোরা রে? হাছাউ বিয়া করি লইছো না কিতা? যা রে বেটা, বড় অসময়ে জিগাইছে। হেই, হেই আনাড়ি, তোরে কাইজ্ঞা কইছি আমি বিয়া করছি? এরা কেরা? গাঁওত আইতে অইলে আগে আতর আলী ভাইয়ে আমরারে জানানি লাগে। আমরার পারমিশন ছাড়া গাঁওত ঢুকতে পারইন না। আর তুমি জিগাইরায় নে আমরা কেরা? ওই, হে যেখান কর, হাছা কথা কর। তুমি যুদি লগে না থাকতায়, তে বাউ আত দি চড় মারি গাল ফাটাই দিলাম। টেকা নিবার সময় মনো থাকে না, অখন পাওয়ারি মাত চলে। ওই সরবা আতর লইয়া বাদ দিলাও। তো কিলা কিতা তে? মিলে না তো। এই মিষ্টি বড়ার ফুয়া, কয়বার কইতাম বেইগু আমার বউ নায়, মিলতো কিতা রে? ও আতর আলী ভাই, আর কত আটতাম? কিয়ামত পর্যন্ত আটা লাগবে। ম্যাডাম, বেশি চিন্তা করবা না, আরো হুকাই যিবা। তাইনর বাড়ি বেশি দূরই নায়, অউ সামনে। ও আতর আলী ভাই, তাইনরে কিতা তুমার বাড়িত লইয়া যাইতায় নি? এই আরো শালি, তানরে আমি আসমানো রাখি নায় মাটিত রাখি। ইখানো তোর কুনু প্রবলেমর সমস্যা আছে নি রে? হেই, তোরে রাখছি চকিদারি করা, গাঁওর কে কিতা মাতে অখান আমারে জানাইতে। আইচ্ছা রে বা, খবরান্তর দিমুনে। আর তাইন কুন উদ্দেশ্য আইলা, ইখান তো আমরারে কইলায় না। কইমু তো, আইছি যখন তো কইমু। এই বেটা, ওই যে হরমুজ আলী আর সুনামিয়ারে ফালাইয়া থইয়া গেছলাম, লাড়াউড়া দিছে নি? না, না, আমরারে দায়িত্ব দেয়া গেছো, কিওর লাড়াচাড়া দিতো? এই, কইতাম নি। ধুর বেটা। কিতা, কিতা? না, না, কিচ্ছু না। আচ্ছা, ঠিক আছে, কুনু সমস্যা না অইলেউ ভালা, তবে কুনু সমস্যা অওয়ার লগে লগে মনো কর আমার কানো দিলাই। চলো, যাইগি রে? আচ্ছা, যাও। আমি কই, ইতা ফালি ফুসি রাখা লাগে, ব্যবসা পাতি করতে অইলে দুই চাইরজন ফালা লাগে গা। তে আর আমরারে ইনো খাড়া করি রাখলো কেনে? আট, আমরা আমরার ধান্দাত যাইগি। আটো, যাইগি। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। কই রওনা দিছো? আতর আলী? জি? তুই অউ কামটা করলে কিলা? দাওয়াত দেওয়া ছাড়া? ও চাচা, হ্যাঁ? কিওর দাওয়াত? কিওর কিতা? আপনে যেটা বুঝরা, ইটা নায়। ইনো কিতা বুঝতাম? বুঝার কিতা আছে? তুই দাওয়াত দিলে না, বিয়াখান করলে কিলা? হ্যাঁ? বিয়া? বিয়া পাইলা কই? বিয়া করলে তো আমি চাচা আপনারে দাওয়াত দিমু। হ্যাঁ? কিতা কইলে? দাওয়াত দিবে? বাসি দাওয়াত তো অইতো নায়। আমি তো বাসি দাওয়াত তোর গ্রহণ করতাম নায়। তুই আমারে না জানাইয়া, দাওয়াত না দিয়া তুই বিয়া করতা করলে কিলা? হ্যাঁ? চাচা, ইতা কিতা কইন? কিতার বিয়া? কার বিয়া? আল্লাহ মাবুদ, ভুল, চাচা, আপনারে আমি বুঝাইয়া কইরাম। তাইন আমার বউ নায়। তাইন অইলা বউত বড় বড় লোক। অউ গাঁওত আইছইন কিতা জানইন নি? কিতার লাগি আইছইন? অখান আমারে জিগাইতা পারইন। না জিগাইলেও আমি কইরাম আপনারে, আপনে অবগত অওয়ার লাগি। তাইন আইছইন এই গ্রামো, মনো করইন যেরা যেরা গরিব আছে, গরিব দেখিয়া এরার একটা লিস্ট করবা। অউ লিস্ট অনুযায়ী তাইন সাহায্য করবা। ও আচ্ছা, আচ্ছা, তাইন সাহায্য করবার লাগি আইছইন। তোর বউ না? না। আচ্ছা, তাইন যে সাহায্য করবা গরিব অকলরে, ই পদ্ধতিটা কিলা? ও, কইরাম চাচা, চাচা জানতা চাইরা। চাচা, ঘটনা অইলো, অউ ম্যাডামর একটা বীমা কোম্পানি আছে। আচ্ছা। মনো করইন, অউ যে গরিব অকলর লিস্ট করবা, অউ গরিব মানুষ অকলে 1 টেকা রাখলে 70 পাইবা, মানে একে 70, একে 70, 3টা মাস থাকি 6টা মাস, মনো করইন অউ টাইমর ভিতরে টেকা কিলাখান যে ফালাই ফালাইয়া উপরেদি যাইবো, আপনে টেরও পাইতা নায়। কিন্তু তোরে তো বিশ্বাস করা যায় না, তোরে তো আমি বিশ্বাস করি না। তুই তো ভুয়া মাতরে না হাছা মাতরে, অখান হাছা করি ক আমারে। মর্মাহত অইলাম চাচা। ও চাচা, কথায় আছে না নি, বিশ্বাসে মিলায় বস্তু, তর্কে বহুদূর। ম্যাডাম, আপনে কউক্কা। জি অয়, আতর আলী ভাইয়ে যেখান কইরা, অখানউ হাছা। অখানউ হাছা। আচ্ছা, সব তো বুঝলাম, কিন্তু তোর তো বাড়িঘর নাই, তানরে রাখবে কই? ও চাচা, আমি তো অখানতাউ চাই, তুমি ফাতাই রই যাও। ও আতর। জি? কিতা ব্যাপার? দুন ধরিলে দেখি। ওই, ইখানো আমার ভাঙা ঘরে, ভাঙা চালা, ভাঙা বেড়ার ফাঁকে অবাক জোছনা ঢুইকা পড়ে হাত, আমার ভাঙ্গা ঘরো রাখমু আর কি। ও, ভাঙ্গা ঘরো? জি অয়। রিস্ক নিতাম কি নি না কিতা? দেখি কিছু কামাইল যায়নি। ও চাচা। হ্যাঁ? চাচা, আমি থাকতাম পারমু আতর ভাইর ঘরো। না, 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 না। চাল ভাঙ্গা, রাইত আন্দার হামাই যায়, দিনো রইদ হামাই যায়, মেঘ পড়ে, বৃষ্টি পড়ে, ডরাইবায়। তুমি আমার ঘর খালি আছে, আমার ফুরির লগে থাকবায়। চাচা, ও চাচা, আমি কই কিতা? প্রস্তাব যখন দেওয়া অই গেছে গি, আমি মনে করি কিতা, চাচার বাড়ি আরোখান আছে, আরোখান বাড়ি আছে। ও বাড়িত থাকলে কিতা অয়? কথাখান 100% সঠিক, কিন্তু আমিও চাইরাম হউ বাড়ি যাইতাম গিয়া, ই বাড়িত আমার ভাল লাগের না। তবে যতদিন আমি অউ বাড়িত আছি, তাইন থাকবা নে আমার লগে। ও কিতা কইন চাচা? আমি তো আরো মনে মনে ভাবছিলাম, হউ বাড়িত থাকলে ভালা অইলো নে। তান আমার লাগি একটা, মানে, তান থাকতে সুবিধা অইলো নে। ও কিতা কইলে বেটা? তুই তো আস্তে আস্তে বেয়াদ্দব অইছি রে। হ্যাঁ, তোর বউ নাই যখন, তো তুই লইয়া থাকবে কিলা? তাইন আমার বাড়িত থাকবা, আমার ফুরির লগে থাকবা। হ্যাঁ? কোন গাইর বাছুর গিয়া কোন বান্দিদি গিয়া লাগে? এই, বিড়বিড়াই কিতা কস? ঠিক আছে চাচা, থাকবা নে, আপনে যেমনে যেমনে কইবা, অমনে থাকবা, আমার অসুবিধা অইতো কেনে? সমস্যা নাই, নাকি? হ্যাঁ? আচ্ছা, তে এক কাম কর, তানরে লইয়া আমার বাড়িত আয়। আটুকা চাচা, আয়, আটুকা। আয়। চাচার মন তো মনে করো সাগর। ওই, ওই, আমি যেখান কইরাম, আমার বাড়ি, আমার ফুরি ছাড়া, আর আমি ছাড়া কেউ নাই, বুঝছো? আটুকা চাচা, আটুকা। ওই, জলদি আও। চাচার হারা শরীর ভরা কইলজা। মনে করো মানুষ তো, মানুষ কিছু কিছু সময় আমরা মনে করি তানে মহামানব। দিল দরদি। আইও তো, তাড়াতাড়ি। চাচা আটুকা।